သာသနာတော်နှစ်2556ခုနှစ်ခောစာသက်ကရ1384ခုနှစ်ဆုံးနာပြီကျော်12ရက်2021ခုနှစ်မေလ18ရက်ဘုဆေမြို့မြောက်ရက်ကွယ်မဟာဝန်ကျောင်း၌ဓမ္မယုံကြီးအတွင်ဆင်ရင်ခြင်းပပြုလုပ်အပ်သည်ကိုယ်ဆယ်မျိုးဓမ္မပါရမီတရားဝဲဖြစ်မြောက်ရေးအဖွဲ့၏အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်သောမြတ်ဗုဒ္ဓ၏မှာကြားချက်များအပိုင်းနှင့်တရားဒေသနာတော်ဒီကနေ့ကျတပါးသဖြင့်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာ၏မဟာကရုဏာကုံကိုအာယုပြုကာတိကျူးဖတ်ဆိုအပ်သောဝန္ဒနာပနာမအာတိတကထာကိုရည်စုံပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိပိယပမေယံကာလံကရုဏောအတိဒုက္ခရာတိခေရံကတောလောကဟိတယနာထောနမောမကရုဏိကတတတယောနာထောဝိနိယမြာစွာသတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတကိုပေါင်းခါသဖြင့်နာထပညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာအရင်အတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘယ်မယံရည်တွေ့တိုင်းတာဖော်ပြခြင်းကမစွမ်းနိုင်ပါသောကာလလေးအသင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဤတရားတတလောကဤအကျိုးစီးပွားအလောကအတိဒုက္ခရာနိဥ္ဇာသက်ချေလဲအင်္ဂါမေတ္တာကြီးမာသမီးတာနှင့်တထာဇနီဆွန်ညင်းကြီးဟုကျက်သီထဝဲငါးသက်အစုလုံးခဲ့ရင်သောမူရောကိုကရောတော်ဘုရားဖြစ်ရာဤတန်ကျိုးကိုအထုတော်မူရသည်ဖြစ်၍ခေရလက်ချင်းမျက်လုံးအသက်ဆုံးလည်းတလုံးစေဝံကုရောဤပြမဉ္ဇဉ်တို့ကတောဘဝတဏ္ဏချိန်ခံများစွာရောက်တော်မူလေရရှာနေပြီ။ဘာကရုဏီကသတ္တဝါများယင်ဝဲသားကဲ့သို့တဏှာချက်ခင်မာကရုဏာရှင်ဖြစ်တော်မူသောတသနာတသဝိနည်းများစွာသတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတကုန်ပေါင်းခါသဖြင့်နာထအမိညာထိုရှင်တော်မြတ်ဖရာအားနမောယတိပြောင်းပြောင်းမှန်ကိုလျော့၍ကရောယကျူးရှိခိုးခြင်းသည်အထုဘဝတုစေစစ်ပသွေဖြစ်ပါစေသတည်းမြတ်ဗုဒ္ဓဤမှာကြားချက်များအပိုင်းနှင့်အရေးကြီးတဲ့မှာကြားချက်များမနေ့ကမှတ်သားနိုင်ယူကြရပြီ။နောက်ထပ်ဆက်လက်ပြီးတော့မြတ်စွာဘုရားသခင်ကိုရောမြတ်ကုသိဏယုတ်ပြီးအကြွလန်ခီမှာမှာကြားခဲ့တဲ့စကားတွေဘောဂနဂရကနေပြီးတော့ပါဝါကိုကြွပါဝါမြို့မှာပရိသေယစုံတ်ကတ်လူတဲ့ဆွမ်းကိုဖုံးပေးတော်မူတယ်။အဲဒီဆွမ်းထဲမှာသူကရမတ္တဝါဆိုတဲ့ဟင်းလျာတစ်မျိုးပါဝင်တယ်။သူကရမတ္တဝါဆိုတဲ့စကလုံးနဲ့ပတ်သက်ပြီးတော့ဘာသာပြန်ရတာတွေအမျိုးမျိုးပြန်ရတယ်။ပါဠိစကားကိုသင်ပူးတဲ့ပုဂ္ဂိုလ်တိုင်းသူကရဆိုတာဝက်မတ္တဝါဆိုတာလူညံ့တဲ့အသားဝက်ပြူသားလို့ဇမပြီကဘုရုဝင်တွေကဒီလိုပြန်ကြတယ်ပေါ့ရသော်ဘုရားကိုနောက်ဆုံးကတ်လိုက်တဲ့ဆွမ်းထဲမှာသူကရမတ္တဝါဆိုတဲ့ဝက်ပြူသားသို့သောရှေးခေတ်ကတည်းကအဲ့ဒီသူကရမတ္တဝါဟာဝက်သားမဟုတ်ဘူးမှုတစ်မျိုးလို့ဒီလိုဆိုတာလည်းရှိတယ်ဝက်တွေကြိုက်တဲ့မှုမှုသူကရမတ္တဝါလို့ခေါ်တယ်ပေါ့ဒါကအဓိပ္ပာယ်တစ်ခုအဲ့ဒီကျောင်းလည်းဝက်သားလည်းမဟုတ်ဘူးငိုလည်းမဟုတ်ဘူး
ยาสอบยาจำมาเยอะด้วยทุกสิ่งเป็นท่าเลยพระตายนะเสียใจเนี่ยพอสัตว์ท่าเลยเอ็มตามมาอาศิษย์ได้เด็ดสาอาหารเดมิวุลุที่เราเพิ่งสวดอะไรเช่นนี้บ้างเนาะตัวที่จะจับยาวยาเราอารมณ์หักแค่แค่เด็กบ้างเราตุนนั้นไม่ได้แบบมาถ้าตุกรามมาดว่าสุดเลยสาเดมิวุลุยาสอบยาวกันเด็ก ตั้งอะไรก็แล้วกันไอ้สัมผัสไม่ปีเด็กกันจะสอบยาปาวานี่มีหรอกคือเสร็จแล้วสัมผัสไม่ปีนับอารมณ์จะวุ่นใจได้ตัววันตอนเนี่ยยอมรับเสร็จเด็กบ่ที่สาอาหารสารุปเสร็จแล้วมหัศจรรย์ตัวนั้นเลยตัววันยอมรับเสร็จแล้วไม่หนีทางนึกว่าเรื่องเสร็จเด็กบ่ที่สาสามเนี่ยเสร็จแล้วมหัศจรรย์ ตัวเดียวชัวร์ที่ดิฉันจะกล่าวกันนั้นไม่ดีเลยเนี่ยสอบยาวัดอาสาลูกวันโชว์เลยลูกเดียวเลยลูกอาชีพเดียวนะเอรีได้เรียนมีความรู้ที่สาสาสาลีเดียวจังต้องการว่าดีกว่าสุดที่อยู่สนามบ่เออเรื่องไม่งามไม่เคยยิ่งกูคงยังชอบตัวไหนนะ ที่อาราอาชีทารีเดียวจังยาสอบยาคีตัวไหนนะรู้สึกจะกับเชฟไปไหมลูกขณะกูเย่เอออารีปีเอริมาปาวางันนี่บีดอกกูรำมีกูชับบีดอกจ้าเลยค่ะกูรำมีเทมาเยี่ยชูลูกอันบ้าวันนั้นเดียวอุยนี่เดียมาขึ้นได้ขนาดเล่นได้ยังอันน่าอยู่เลยเชยเลยมา เช่นนั้นเราหมากันเรื่องอะไรก็มาตาจ้าสงฆ์กันเลยเดี๋ยวสงฆ์เราสงฆ์พูดไม่ดีหรอกวันตัวเราสุดหรอกสงฆ์นั้นเสียงมันก็เช่นมันตีจ้าเลยบอกยาสอบยาหาตู้กัดเด็ดสังกูพูดไม่ดีหรอกโยกย้ายตัวเลยอ่ะบอกว่าอาเป็นจีเมสเซนเป็นเวทีนี้แต่ได้ใส่มือเดียร์ดูแบบเดียว ส่งหน้ากันเลยเด็ดสว่างกูพบไม่ปีหรอกยกกับเวรนาพิจารณาเลยดูสูดได้ค่ะส่งหน้ากูลาบีหรอกป่าวามีโอกาสช่วยเรื่องเดียร์สูดได้จิตจริงขันยาแต่กันนี้เท่านี้ได้ไหมผมเนาะแต่คู่เราลุ้นผู้ป่วยเจนี่บาร์เรฟินจะช่วยได้หรือเปล่าเปลี่ยนหรือเปล่าเออส่งหน้ากูเลยเออรู้จิตจริงเบี้ยวสมัยส่วนใหญ่ ทุกข์เนี่ยวันเมียวยาเมษาเยสวาบยาหูส่งกันเลยหรือวันเมียวยาเมษาวันเมื่อไหร่เมเนตัดตะลุงชิวโจมยาพิจิตรมาอยู่เยสวาบยาไม่รู้แล้วเอ้าจะวันเช้านั้นเราหมากันเลยอันนั้นนะจะส่งเดียวกันนี่วิโรส่งหน้าอูพี่เบี้ยวเลยไหมสุขกันเลยเดี๋ยวส่งสามีเลยเยสวาบยา วันนั้นเราเลยโยกับพี่อะไรสบิโรไว้มีพิจิตรเลยเนี่ยพิจิตรเนี่ยข้าจะรอตู้มาเสียเสียมือเลยพี่ละเลยเอ็ดเดียวมือเลยเอริเสียเสียมือเลยไม่พี่อ่ะงานมาทาร์เรสกาวเปลี่ยวไล่เลยสูงเยอะสุดเนี่ยมาเกเรสกาวได้คุยแต่ก็ส่งหน้าเปิดตัดมาเลยสกาวได้คุยปุ่นอะไรมาจ้าเจ็บป้ามาเกเรสุด พยายามเชื่อตัวยาวเมนี่ก็จะสนเด็ดท่าเราส่งบริณีวันสามเมนี่ก็จะสนเด็ดท่าที่สนเด็ดท่าช้ากันละมาก็จะสนนี่เนี่ยมันดูเอ็มดามะจูจีจูมีอะไรลูกยาสอบยาโกรายเบียวตัวอะไรลูกสุราอุเบียวปีหรอส่งได้ยังสิ่งต่อการผิดเบียวเปียเมลูกถือมาทางกัน ยศพยากรายก็ที่สนนั่นพยาเชตัวยาวไม่หนีกันเลยเด็ดสงฆ์อารมณ์ดีเลยได้ตู้สานตาแต่เทนมีกันเด่นโลกนาสวาแต่ถ้าพงมีบีโรพยาเชตัวยาวนะส่งส่งนั่งกันเด็ดตุกรามมาดว่าสุดเลยสาหราหูพงมีบีโรไอ้เนี่ยเราเรียนนั่นเนี่ยอารมณ์เดิมมีเยอะสัตว์ยาเปรียญวิสัย
Eri sanata ha. Imdama tu ni de. Chima le jo chesu gu pshise nai ne. So na imdama gangau ne. Nao so sanata kalayana imdama gangau ne. Atai si je. Sen na je. Chan na je jen kong a je jen. So that a Joe Jesu, triple saying that Gonyo Nia will see who Ato Abbe. So now, your job, you know. Do you talk out of Chibiao Amel? Yes, I'm young at that. My jungle is not a good. I don't know my job, yes, I'm young. He said one. Good thing I will yell. Imagine in Jimmy, nothing yet, Jama. No, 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 And now we have computer and see it. We have computer and see it. As you are living now. Do we have the detail of it? To the main ten shadow. The coach with Dalai Yawno. No? And the Yawno move. You are all here. To look at your go away at it. A sheep and go count hard at your water. A sheep Dalai Yawno said that. A sheep and go count you beat up. The Yawno move. ชั่วกว่าเราตาลัยเอาชิมเป็นตาลัยเอาอะไรก็ได้เสียตาลัยเอาตอนแรกกูเข้าไปบีดเรียนตรงเนี่ยไปเอาหนูจ้ะเราตอนปองเราชิมเป็นปองเราลูกค้าชิมเป็นปองเราอันนั้นแรกกูเข้าไปแล้วจ้ะเราน้าสาวเนรบันสุดเลยได้เนรบันจะว่าเราลูกที่ลูกค้า เมียวในบ้านเนี่ยเมียวไปกูเข้าไปแล้วจ้ะเราเป็นที่ว่าสันนิยมว่าเราที่เราอย่าลืมนะยาสับยาอุคังท้าไปแล้วเป็นเราหน้าก็ชีไปแล้วทุลุกโกเวจันเลยเสียตาเลี้ยงตาปองน้องน้าสาวเนรบันเมียวในบ้านแต่ตาตาเมียวหนูมือเลยค่ะชีไปกูเข้าไปแล้วตาไปกูแล้ว เสียงเป็นเบาลงเสียงมีเรื่องเดินเดินนั่นแหละเช่นน้าสาวเนรบันสุดละนั่นรับบ้านละดูเรื่องเส้นสามปีแล้วไม่ได้กูที่ตะขาดยาเดียร์มาขอเบี้ยวเบี้ยวเดินเดินเนี่ยขามอยู่ยาวในบ้านสามยาวไปอุคังท้าปีแล้วเดินเดินนั่นจ้ารับเรื่องเดินสั้นแค่เส้นอะไรยาสาวยาที่เห็นกูรับเนี่ย ยาวไปกูเข้าอยู่ปีแล้วแล้วยาไปกับสาวไล่เดี๋ยวส่วนยิ่งยันหน้ากันไปไปกูยันหน้ามือวิดาพี่ตัวเราสุดอันนั้นเป็นนิวเวนเนเป็กูยันหน้ามือตัวเราเอ้อเอ็มดันชูชาร์เร่ที่ไปจะคือยาสับยาพอทุกตัวสกายเนี่ยมันไม่เหม็นเนี่ยพอทุกตัวเร่ลูกชูชาร์เลยยันน้องกันกูเล่นเป็นนี่เด็กนิมิญญา เว้นเอาไปเนี่ยเว้นได้ไปกูจีบีแล้วแล้วก็ยังเลี้ยงเอาตัวกูฮะเจ้าเปรอมเองสุดเลยเจ็บเลยพอบีอะไรอันนี้เนี่ยยาสับยาแล้วเปรอมกูเขาจีบีแล้วแล้วยันนั่นเราสองไล่สองปีแล้วแล้วยันเนี่ยข้ามนี่เว้นได้ไปกูยันหน้ามือวิดาเช็ดตอนนี้ผมเฮียป่วยหน้ามือเลยข้ากันแล้วว่าเราบริเวณเนี่ยเสียไป บริเวณคนนั่งโยกะท่าบีโร่ชีพคนยันนั่งเล็บบีโร่ยาสับยาเป็ดเอรุลูกเป็นนะบาดีเบรุสิชีโลกระกันนิมิญิทเวปอนะโลกะยิ่งเลี้ยงปีเมอดีตยันดูจียาสิลาเรสุเรเทมักุพบยาเรนิโลกะยิ่งเลี้ยงปีเมสุเรเทเบเนยาสับยาชีพยันนั่งยันนั่งบูบีโร่เป็นเอรุที่เราได้ยินอยู่เราอยากบอกเนาะ เอ้คุณเรียกว่าสันนิษฐานยังไงเนาะยาวไปกูเข้าท่าไล่ด่านได้ไหมเนี่ยยันนารอกะนิวเวนได้ไปกูยันนามูวีได้เช่นตอนนั้น
Tapi tengkara anesa, tengkara dia mana beha wa mnyebu. Cepola re ni meni ale, dicengja lu sin, piang kue doa rame, puen doa rame suetai. Leo ni pi doa rame, nao soja rame, leo ni a chonye rame suetai. Tengkara dia doa wago, no doga, hoyo ne maga wu, taba wa afi, hoja doa re lu, hiu sabi, tama tangwe ga yapu. ไม่ได้มาเก่าหรือเปล่าเอเดลูเลเลียวนี่เลยเฉยมาเชียนนาโกมาตัวอะไรสักอะไรเด็กคุณมาตัวอะไรสักอะไรเด็กคุณปูโซมูรีเนี่ยปัตตาบีมาตัวเก่าเงี้ยงกับปัมมันนี่เนี่ยยศสับยาโกปูโซเลยเก่าเงี้ยงกับที่ดันมุดดันนัตจูริยาดันนี่จ้าบีรับยศสับยาโกน้องสมปูโซเลยนี่เนี่ยปูโซจ้าเลยครับยศสับยาก็มาไม่ใช่หรือเปล่า ที่ตาอันนั้นนะเบิกุเบิกุนี่กูปัตตะกะอุปัติกามาลุสเลยงายเดบีตาวกะเลยฮะงากูปูโซเจเนสโลชิถ้าหัวเรื่องเดียร์มาได้ไรนั่นเช่นตัวมันกันงานไรนั่นเช่นตัวเดียร์มาเนี่ยใกล้เดียวเลยเช่นเช่นปีรอยศสับยาวกูปูโซอ่ะเอเรื่องปูโซเจฮะ อาการสมบูรณ์จะเป็นยศพยาใจเด็กผู้ชายเนี่ยพยายามกับผู้ชายไม่สุรุษีมันเป็นผู้ชายไม่เลสเจนเนี่ยผู้ชายที่เราสรุปเลยเนาะงาวดีลาสาวดีวีรอที่งาวดีลาเสพยาของผู้ชายเนี่ยแต่ยาทายวีรอที่แต่ยาเสพยาของผู้ชายเนี่ยสุระแต่ยากะปั้นเนี่ยผู้ชายยีเจนเนี่ยผู้ชายสวนเนี่ยผู้ชายเนี่ยปูวีรอเนี่ยแต่ยาโนมุชีเลยสุระ พอเปล่าบาบิโลนสโลชินแต่ยามนั่งเจมันเนี่ยตอนนี้เอาเงินลดหน่อยนะมาพบเองตอนนี้เอาเงินลดผู้อะมาดามาเยี่ยชิกาแต่จะบอกว่าผู้สมุทรีเรามีเยสับยาชั่มันทาร์เรตมาลันจาวเนี่ยทมาเช่นเช่นต้องเช่นเช่นนั่นเองเขาอยากผู้สอนเรียนยามาอันนี้ต่างต่างสี่สองผู้สอนเจมันเพื่อเดี๋ยวสโลละเยสับยากะเขาอยากผู้มาเมสิก กะกะอะกูมาจาเรอันนี้เนี่ยไม่เนี่ยครับตาบูรพดาวันตุโรจินีลีทาบุกก่อนนะครับลีทาบุกก่อนทุกพยาบุปุโสระพานิปุโสระเทปุโสมุกข์ข้องทรงเลยพยาใจเดียปุโสมุกข์พาเลสุระลีทาบุกก่อนแต่คารุงะมองอย่างเดียว แต่ยังหอยอยู่ต่อแต่ยังหอบีเร่ข้าจ้ะพยาประวุฒิเนี่ยมันเชื่อบาร์เลยแต่ยังไว้สูงองค์ยามีอยู่สุรามีพยาเนี่ยมันเชื่อบาร์เลยที่อาจารย์มาพระราชยุบวารุขันธ์กุริตัยเทมัตเรนเดวเนี่ยพระราชยุบวารุตอบีก็ชิคุวัชชะเลยค่ะนั่งงานยาตาเดียวกัน เอริกันนักวิจัยนำเตียถ่ายวิโรยศวิญญาณอายุพิวเตียเสียมาเตียถ่ายพ่อยี่เอาตัวเลยข้าจะตัดท่าไปท่าไปมีตัวนี้สกัดขนาดเดียวเดี๋ยวเราตัวเตียถ่ายวิโรยศวิญญาณกุศล ก็บาปเยอะเลยสิหรอเนี่ยมาบูรพดาลีเนี่ยพยายามเรียนหลายคำสุญญ์สุญญ์นี่สกัดอะไรเยอะไปหรอพยายามกูวัชชาวีสกัดทายเยอะนี่จ้าเลยเนี่ยตุ้มยีนาวเยอะจ้าเนาะเขาเลยพูดเนี่ยพยายามวุ่นสุดตัวเลยสิพยายามเสียว่าทายวีเราสกัดเยอะจ้าพยายามเราวัดว่าชาเลยไปวัชชาปีเดียกัน พยาศีมาไทยนะครับพยาศีเจ้าหนี้จ้าแต่เราพยาบุลาบีรอพยาศีมาได้เส้นยิงได้สว่างแต่ยังในปูโจมุกไม่พิวเวนเนี่ยพยาศีมาสุญญ์สุญญ์เปลี่ยนตัวจ้าละตัวเปลี่ยนแต่ก็เราเลยที่เช็ดเด็กเป็นเสมาเก่าเนี่ยเช็ดเด็ก
Di ama pshetin neche. Ura wada nengangan luriga liene metahu. Ura wada mohote nengangan lare luga. Liene ta. Kayi rekaji ga peala laro sa Amerika New York ala. Tu nama ya Robert Cannon lo kore. Tu ga daya thai biro. Ya go ayo ju biro. Puso ni. Kalau tadi tahu ada tu, sini esok dia ye macam mana kanji dia tu jom, lada. Esok dia siapa nak umpama dia, ngaji ni bila warga beku berpisah, beku ni berpisah, ubah dega, ubah dega, muda muda ni berpisah. Tapi ada macam cendol ni pun dah lama aku puja ni. Ada lu puja mac, pobiro. Ini ada puja ni, ada puja yang yau deh lu. Esok dia marah ke? Tapi yang muda mana puja dah? Kau tu puja jangan macam ni esok. Kalau buat senurasi dua puku, kalau siri betul dua puku, sunyan sunyan ni sekarang biar biar benda yang siapa? Tapi orang cakap esok dia siapa? Layak biro karawa piubi, si kung wacare ni tamu. Dhamma se puja lah, dhamma kau mah. Erom yang malu juri ya. Ibu rawa dah we, niang suka. Tapi kan ni cime solusian lo. Binten siapa, gaya siapa ni, si ni dia sura lo, mana boh, mana? Ya so biar ye, macam je ku tisi bi sura kan. Lili sada ni. Kaya yoga senurori tu dia kama. Di bawah ni pusat ni orang jual. Taka si mina berpuja ya bu, panen berpuja ya bu, ye jangan berpuja ya bu, lo piara mahabu. Eri puja muri deh me. Kau semua teman ni pusat lah. Kau semua ya sahaja kurang. Makai ni sekarang tu lo mata jangan. No. Eri lo siang ni aku mabir di jalan ni aja lo. Pali lebih awam sahaja. Tetapi mah tihan nanda. Dhamma nu dhamma beri panah wira tama. Tami si beri panah nu dhamma sarino. Cita ananda. Tiada pujara. Kau zoom setaja. Lagu teradiane teni orang tiada mahu cendom biru. Di time teni orang tiada mari dah lain dah cendom. Nu dhamma lu sore. Tiada dawai pienya cendu cendya jugo atau melu. Di luar lain aja, jasa dia makir. Tapi aja makir sekarang tu. Hari cuma siapa naga, jasa dia aku shout si. Siapa ada, jasa dia si siapa ni dek cuma soi. Wajib bisu tu si, dia aku lapur lepuguri, dia iye. Waktu ukan nama ni sebab dia sih kat, dia ada mari, ubi lo, siapa ni ya, curu jadi tua ya ubi lo, dia tu jadi. Waktu bising ni sebab dia tahu di si si dia so, tahu di bel naja de, tadi cuma si dia so, tadi cuma bel naja de, saya tu rendah punya beku, punya ini dia ha, biusin lah tu lo, subi ubi lo, waktu kalama, saya tu kerabu yau la di si jah. Kukit lupia masu piyawu la jara. Wajo deka ma piyawu la. Eri lupiyawu la di ipe jau. Sikhe ma piyane duya reka jinnu muri miyayi ya jau. Yasa piyaye tuchon tanya de dvi dhavaka jiri. Shindari bautaru, shimakulano, shimakadvaru lo. Phule ya ye sikhe ma jinnu vanda dva na om. Sikhari gu techwa dva se ne ne. Shana shimya jiri. Taya wira kudwe jare. Phayam shiro bu, phayam prinivan, santa vishoyin. Tviro ru, bhaphum le, phuziyam shiro bu. Eri jaro nyasam jara. Ananda eralu mamane, nama shire nama, phuziyam dethana tuye le. Tango tangwezaniya dethana lo gdekhe ma kone. Nyasam jara taunya saka launya ma, na khushi. Tataniya, phuziyam niya. Tawai saniya, tawai ka yuseya. Tawai saniya sara, tawai ka yuseya. Tata niya sara, phu miya seya. Ero phu dwe seya,
ลีทานาสิเดะงาพยายามฟ้ารอบูเรนียาวเจ้าปีรออ๋อทีนี้ยาบูรันยาสวรรค์อาลาวโนฟ้ารอบูเกิดอะไรลุสบีรอตราดิอาสิเดะเบกุเบกุนิยุปะเดกาอุปะเดกามารีนาวจ่ายพยายามบูยาวลาจามาเบเดพยายามบูยาวลาบีรออ๋อทีนี้ยาไม่ฟ้าตัวเลยยาสวรรค์ยาดังกันนี่ไม่ใช่รอบูลุสบีรอตาวิกาพิเศษตาวิกาสุระอดีตเนี่ยเนี่ย พอว่าอีบอกมาเที่ยงแล้วพอว่าบอกมาเจ้าอยู่ในสิแล้วตั้งวิการุขอเลยเนาะเจ้าอยู่ในสิคลีสิมาเจ้าเดียร์อยู่กับเจ้าหนีมาแบบนี้ตั้งวิการุนิ้วเลยเที่ยงแล้วเนี่ยโดนลงเลยพอว่าสุดละมันจะไม่หนีเจ้าเสียอีลูกเทียนยาที่นี่ชาจะจีนที่นี่จะชาโอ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 วิเราสมะที่สุญญาอะไรพี่ดีด้วย ตั้งวิกาพิเศษอะไรไปเที่ยงแล้วเราเสียอะไรไปเจ้าเสียอะไรไปที่ขี้อยู่ไปดูมาช่องไหนตัวเราอย่ามาโมกุสุเลยอันนี้เรื่องที่ไหนตั้งวิกาพิเศษแต่ยังว่าถ้าตั้งนี้ยาตราดิอาสีเดียไปดูไปดูนิรุปาเดกาอุปาติกามารีลายอบีพูดด้วยเสียลีทานะเนี่ยสอบยาพารอมุเรนียาเนี่ยสอบยาพยาพิเศษตัวยาวดอมุเรนียา พระมาลุงจะไม่เสียใจเลยฮะเขาจะรับมือกันเนี่ยเนี่ยเนี่ยเราสมัครของชาวบีเรนีวันสันตวารีเนี่ยลูกสุริยที่เลี้ยงนะยศวิญญาณเราจะคิดจะลุ้นที่เลี้ยงนะพระบิดาเวียนเขาอยากจะไปดาวการีแล้วพุ่งเหยียดดาวิญญาณอยู่เสียเนี่ยพิมพ์มาบ้านลูกเสียอันนั้นก็ไม่จับบีแล้วก็บาปย้อนไล่ตัวพามาไล่ตัว อันนั้นนะอันนี้อากูรู้สิ่งที่มันจริงอยู่สิ่งก้อนนี้ตามวิการพิเศษก้อนนี้แค่ตอนนี้เลี้ยงนะวันยาวคุ้มยาวไปหรอจริงอยู่เรื่องสิ่งเนี้ยเพราะว่าสงสัยตัวแม่สูรุษิงจริงอยู่เรื่องสิ่งเนี้ยเพราะว่าสงสัยตัวลูกศิษย์เอริว่าสงสัยตัวอะไรปกุฎีอาโลฮะก้อนยาตุกิติภูรูปองค์นับองค์ยาวจามา ที่กูดูสิ่งนี้เนี่ยเป็นรูปยีนับยี่ยาวในมาเรื่องนี้สัมผัสหอมนะเอ้กูคิดเอาบาลีปูเบียวรู้สิเราเวทนี้ท่านนั่นเด็กอาบูปีเอเป็นเด็กอาไปเจอที่บาลีเบียวจ้ะเป็นเด็กอาไปกูสุดแล้วนี่เป็นเด็กอาเพื่อนปีมาเป็นเด็กอาไปลุยยาโกงมาเนี่ยเป็นเด็กอามาเพื่อนนี่เป็นเด็กอาเราเป็นเราว่าไปลุยยาวมาหมดเลยเนาะต้องมาขัดดิวเพื่อนเนี่ยเชิงเพื่อนลุยยาเดียว เออเป็นการไปเดือดสุดาหรอแต่แกต้องได้มาพิจารณาเป็นการไปเองพยายามจะยิ่งฟูบีหรอกกว่าด้วยแล้วเชียร์เรื่องนี้เลยสิ่งที่มาเลยกิลินดาเรียนเยี่ยนเรียนนี่เลยงาพยายามจะหาฟูบีบีงาด้วยว่ามันรู้รองอยู่เป็นการไปดีสุดีหรอกกิลินดีแม่สโลเชนหรอกถ้าแต่แกไปถ้าเขามาเขาถ้ามุขพูดยิ่งดูข้อหน้าเลยที่อาจารย์บอกสิ่งนี้ ในแบบนี้ก็พูดในมาเป็นการไปมีส่วนสักการในแบบนี้ก็มันมาพูดในลูกเชนเป็นการไปไหนดิวอ่ะเป็นกูจะสิทธิ์ได้กี่ลีตารีกงอ่อนตั้งไหนนะตอนนี้ประเด็นแบบนี้ไอ้ตอนนี้ประมาณแบบเช็ดตีนี่ก็เป็นการไปเดินลุกยืนลุกยาวเลยแต่เราบอกเราเองสิ่งก็ที่เราหน่อยอ่ะตัวเราบอกว่าเราจะได้ข่าวดีแล้ว ที่จาร์มาจาริกันเองว่าเรามาลูกพี่ท่าสีเดชเนี่ยพี่ท่าสีที่จาร์มาหน้ากาพี่ท่าสีจันนี่จะได้ใช่ไหมอ้าวว่าด้าซ่าส่วนงูมีพี่ท่ารู้ว่ารู้สีดีเรื่องมั้งล่ะสีกาพี่ท่าเลยสีดาคุยพี่ท่าเลยสีดาเออเป็นเด็กอาสุนลูกเป็นเขาเล่าดองปารมีพี่ดีเรื่องเขาเล่าดองคำกล่าวจอมลาเรก้าเป็นเด็กอาเป็นนี่ดองเมย์ดูที่เว็บเดียว สรุปแล้วก็ยศวิญญาณกูใจใหญ่พอตัวเลยสังฆาเยกิสิอันนั้นสิทธิอาสาริกันอาหินดันดาอาเรชดาอันนั้นปูโซไรเดอริเลชานาโกเลปปะปีโรปูโซลุปตานาสิกาจินูรีเรสิกลีเนกาลังกรอดีเตดวามะสุยินลุกยอดเนาะเซนเยบีเตนะวิญญาณกูจินูรีเรสิกเนติมาที่ลุกยอดนะอ๋อ
เด็กอันนี้เสียงอะไรก็ได้มาเยี่ยชีเลยทีนู้นวันนั้นเสียงเนี่ยตีมาตั้งแต่ตีกายตาตีดาตุกิตตีตะขันโลกันอุปปิสัยกันดีอาโลหะที่บอกว่าสงสัยเด็กกับอาเร่ลูกีนับยิสุเร่ตุกิริบงูยาวจามาบ้าเร่ที่ลูกหัวเร่เขาเด็กกูดูมันเนี่ยอะไรก็เอาเนี่ยบอกปูมาชี ถ้าตัวกุฎูเนี่ยตีบัวเยี่ยชีนะเด็กอันนี้มากุฎูโมกันเนี่ยอากุฎูเว้นตัวลูกเชนเนาะไม่ยากนะกุฎูที่ลูกสุนุระแกรนดี้ไม่ใช่บุปผาแกรนดี้ไม่ใช่เดียวแกรนดี้สารบาปเยอะร้องตอนเด็กมาเชนเนาะแกรนดี้ใช่เอร่าจะร้องเป็นกับไปแต่ก็พัฒน์ลูกเยอะอะไรร้องสอนอ๋อล้วนจริงเนี่ยมาถ้าเลยเว้ยมันมากันมาถึงลูกเป็นข้ออะไรได้เนาะ อ่ะเป็นการมันเป็นแค่เนี่ยเป็นเดือนลูกเยาว์ลูกเสียงแต่มันกางกันเยาว์เราเข้ากันอ่ะเป็นการไปเดือนสับเป็นเรื่องมันมาเป็นเรื่องมาเป็นการไปเดือนลูกเยาว์เราดิเป็นการไปเดือนลูกสุดเลยใช่ไหมกูตั้งนานมากี่ลีที่เป็นชาไหนเนี่ยอากูดูมาพิจารณาหูเสียงเนาะเป็นการไปเดือนลูกเยาว์เนี่ยอ๋อที่ลูกสุดเลยเนาะเออโอ้เบิกซ่าไปพี่ๆมันกางกันที่บุ ไอ้ยี่จีเรียบก็เขียนหัวเรื่องก้าวเลยที่เขียนหัวเรื่องสกัดเด็กปูบีร์ออกมาตาเด็กยศสาวยาหัวเรื่องสกัดเด็กอารมณ์ที่จ่าที่ที่จ่าจะหัวทาร่าจีเล่ปัตตานาสิกาการังกริตันดีเด็กจีนูเรศเนี่ยตีเมสวยเนี่ยลูกเจ้าทาร่าแกจีนูเรศเนี่ยตีเรศวยเส้นยี่ปีตีเย่สวยเนี่ยเจ็บเนี่ยสวยเป็นลูกเชฟ เขาเนี่ยผมยาวไหนมาบ้างนะยาวไหนบุกูดูมันเนี่ยเราแท้กูปูระตีชาเลยตัวที่เส้นเนี่ยมันหอบผู้สูรุษเองอ่ะเนาะที่กูดูเสกอะไรใช่ไหมยกเว้นในที่เดียวจังตัวเราไม่ลงไหนกูเลยเราลงทางก็อากูตัวเราตัวที่เส้นจังเนาะเงี้ยชาเราไม่หอบผู้จะชาเส้นจังจ้าที่เราสูรุษเนาะกูดูจังเงี้ยชาเราไม่ชิวอากูดูจัง ตัวที่สี่เลี้ยวอากุดูกันแล้วล้อมมูตัวไหนดีเหรอเอออาเมซี่ดีด้วยอากุดูรีเอล้อมมูมูล้วงว่ามาขันยาเรศัยหาได้เป็นสิบยานาจะตัวที่สี่เนาะล้อมมูมาขันเราเอเจนเราล้วงว่าสิชาตอนเด็กปีเมื่อเช้าตอนลูกเชียนเลยเป็นเจ้าละอองกิลิตาลามล้วงไหนเนาะบุบล้วงไหนนี่ด้วยจังเป็นเจ้าเราแต่จะบอกว่าทำไมไม่พูดอย่างเราจากะทำไมที่กูติดลูกอัดฟอง เอเบรกาไปเดเอเบรกาไปเดลูซูระตัวเดิมเพี้ยนเนาะเอเบรกาไปบีลูกพี่ลูกยากแต่เนี่ยกูต้องการบุรีลูกชายเอาไปแต่การมาไปฟูลาลูซูระสี่รถท้าวาบีลูกพี่ออกไปกูต้องการบุรีลูกชายที่กูต้องการบุรีเชียร์เนี่ยเนาะเอเบรกามันลุ้นในฟูลาลูซูระลุ้นในเนี่ยลูกพี่ออกไม่บีลูกเอเบรกออกไม่ได้อดีตใจเอเบรกออกไม่ได้อดีตใจเอเบรกออกไม่ได้ อดีตจะเปลี่ยวไม่อะไรกูอดีตจะเปลี่ยวอย่างสักอารมณ์เปลี่ยวเลยแบบเพี้ยมอ๋อที่เราสรุปนะได้เลยโอ้พันธะพูดว่าเด็กที่สารคุปต์เนาะแบบที่พูดเช่นแค่ตัวที่เราลานะแต่เป็นลีเปลี่ยวแล้วเขาแสดงลีเปลี่ยวแล้วเขาที่จะเปลี่ยวเลยสักอารมณ์เนาะยศสัญญาที่เราพูดเลย แต่ก็ไปลูกคนละเจ้าอะไรนั่นสิเออพวกเราเห็นอะไรก็เราพยายามพูดอย่างนี้เลยจริงๆเราเป็นการไปวิจิตรวิจารณ์ดูเช่นเราลูกเช่นเราเป็นการยี่ห้อกันตัวเราห้าเดียวมาเป็นห้าเดียวมาเป็นเจ้าหน้ามองเราได้ยาวไกลเนาะเท่าไรยาวกว่ามาติดจังสรุปแล้วก็ดันนั่นมากูดูสิ่งที่น้องมูนี่เอาโจทย์นี้ อากุดูเรื่องที่เด็กไม่พูดว่าได้ยี่จีโจเมนี่เสนอว่าเนาะถ้าบุรายเนี่ยบุรายมาจ้าเจ็ดเหรอมาแล้วเด็กคุ้มไหมบ่แล้วเด็กคุ้มมาแล้วก็ยันดอรีเนี่ยปัตตเดสกาลีเด็กคุ้มไหมที่สกาลีก็ยันดอมยาฮะตาตาหน้าบอมเปียวบุยอะเด็กน่าอุ่นเสียเพี้ยส่งอาบานเลยด้วยมีอุดมีเบ็ด ยานาเรามาเยอะมีดูอเมียจีสิโรยาสอบยาดูพี่เบียวเรนลูดลูมาเอาไม่ได้พี่เบียวเราไม่เข้าพี่ไม่เบียวยาสอบยา
อเมริกาบีเรียวก็รู้ข้อรู้ตัวมาดูกามาลูกคนมาดูสุดละอเมริกาเนาะที่อเมริกาบีเรียฮะมีเงินเยอะไหมบ่เอริสักลงตัวนี้สิมาดูกามากามาสุดละอ่ะป้องมาตามาดูสุดมีเงินแต่นี่อาเป็นเบี้ยวไม่สุดมีเงินเราอเมริกาเนี่ยทำเมริกาบ่ที่เราเบี้ยวเราเนี่ยเต็มเลยแล้วยังต่างอะไรเนี่ยปัตตานีเนาะ ตาดนาบ่มาชี้จ้าสวรรค์นี่นายบุตรที่มีอยู่ตรงนี้เนี่ยสัตว์สัญญาเนี่ยปัตตาบิเชนนั้นมีเรื่องสักการะคุชิตถ้ายังต่างอะไรเนี่ยผู้เรียบปัตตาเดสักการะคุชิตเนาะยังต่างอะไรเนี่ยปัตตาก็ทำไมยังบันทึกมาดูกามีปฏิบัติสิ่งนั้นแต่ก็มาเรียนสัตว์สัญญาเนี่ยขามาเรื่องวิโรธพลุล่วงเลย พยายามไม่ชี้เลยน้องอ่ะมีอะไรสักอย่างไปยินแต่มาไปกูไปกูนี่อยู่บ้านเด็กก็บ้านเด็กอ่ะมีอะไรต้องมีมาปาร์เรนี่อ่ะชิมาไม่ใช่อ่ะก็ชี้เลยนี่แล้วมีอะไรต้องมีเรนี่สัตว์สัญญาไม่รู้สัตว์สัญญาอะไรเลยเชนนั้นไม่ไรเนี่ยอะไรสักอย่างแล้วมีอะไรสักอย่างก็ทำไม่ชี้ตัวเราสู้อาจารย์นั้นอันนั้นได้มาด้วยมาด้วยเนี่ยพอเลยมาชี้เนี่ยมีอะไรต้องมีสูรุษีเมนูโอ้มาด้วยละก้อนนะพอ ที่เดียวมาด้วยเนี่ยมาจีเนี่ยเอเชียมีอะไรมาจีเวนี่เลยมีอาบุสันเชกัตฮาเลยตุโรเบกัตนะแล้วด้วยลาลุชินเป็นลูกอันนาลาบอร์สกามะพิโอเน่ที่ลูกสโลระสกามะพิโอเน่สกาเลมันพิโอลูกมีอาบุบิอาร์งอุดอกีไทยนี่สกาพิโออาเมสุยมาลูกุโรสตัดที่อุปัฏฐาเวจาวะเมนตัดที่ทาพิโอเลย ถ้าว่าอเมริกาตัวมีเลยเนี่ยปัตตานีเลยยาสอบยามาเกเรสกาตัวถ้าว่าอเมริกาตัวมีเลยกูจะเดินเชื่อชาติเยอะเลยสกามาเข้าฟูยานี่ไล่นายอเมริกาเลยกูอเมริกาตัวมีเลยเนี่ยปัตตานีเลยยานี่ฮะยานบอกว่ากูสมัครจะทำยานเลยเด็กยานบอกว่ามาเปลี่ยนนายบูสุดเลยข้ามาอเมริกาตัวมีเนี่ยปัตตานียานเอร่าจะบอกว่าเอ๊ะมาด้วยยังเขาเนี่ยด้วยลายยาสกามาเปลี่ยนนี่เขาเนี่ย สกับโยเอ๋อสกับโยเอ๋อเนี่ยตัดดีเนี่ยโยเอ๋อดาบโยเอ๋อที่ตรงกูเอ็ดจะช่วยอะไรพวกเราเนี่ยสอนว่าจะเรียนอะไรเรามาอเมริกาตัวมีเดียวช่วงชาบีโร่ฮอลเลย์ที่เราแต่งงานใส่เสื้ออะไรกันเลยเอ็ดสูรีชีจ้ะแต่แกอะไรเนี่ยสอนว่าอเมริกาตัวมีเดียวช่วงชาฮอลล์ใช่ป่ะอเมริกาตัวมีเดียวช่วงชาป่ะที่เลี้ยงชีตาลีบุตรยาดูเนี่ยยาดู เขามาเป็นคนนี้มาเปิดท่าสมัครงานยารู้มีอันนี้อันนี้อุปนิวรณ์ที่มาเปิดท่าท่านอยู่ท่านแต่คาร์ว่าพวกนี้เราตีริ้งออกมาหนีเราจำมาอันนี้จะมีอะไรยังไงดีไม่ก็นึกไม่ได้อันนี้จะมีตาตาหน้าบ่าวเว็บบุ๊กด้วยมีเรื่องอะไรมีกันต้องสูดเลย เอาล่ะเราต้องสู้นะเจนยังต้องสู้เลยยศพยานยินเลยนับสมัชชาหน้าตาอากุญญ์เนี่ยต้องสู้เลยต้องสู้หรอนับสมัชยศพยานก็เชื่อหน้าตาเราไม่จ่ายได้ทั้งนี้ครูทำมาลูกคนที่เล่นเนี่ยเด็กเลี้ยท่ายาเมสิกันเจจีสิเชกุไลน์นามเอสเวนอเป็นคนที่บุกเข้าไปเมย์ลูกยศพยาน อะไรเอร่าเลยพูดอีกเรื่องข้อท่าเรียนอะไรมาเป็นคนที่ตาดนาจ้าอุศรีข้อท่าราชีพี่วิววาติจิอะไรอย่างนี้ครูธรรมะเชื่อป่ะตามนี้สิมีนลูกพี่อมลีเนทาวิไลนามะดิชิเชกุไลนามะสุยเป็นคนที่คุ้มอยู่แม่ลูกศรพี่เรื่องว่าเล็กอะไรเด็กเอ้ยเล็กอะไรเด็กเท่าไหร่บ้าบ้าล่ะรู้ส่อ อเมริกาไม่คุณีมาดีเด็ดที่กันนี่มาอาตมาบอกว่าอย่างเดียวอเมริกาอย่างหางกูโชคดีที่มุกพิวอเมริกาที่สิ่งนี้ได้คุปปะอเมริกาไม่เช่นนี้จะรู้ว่าเส้นนี้เลยเหตุใดสักอเมริกาเช่นนี้เลยว่าเส้นนี้เป็นเหตุใดอเมริกาเช่นนี้เลยว่าเส้นนี้เป็นเหตุใด
อันนี้ต้องมีเบิกคนนี้มากว่าเดียร์ยาจะยาเป็นสิ่งเดียวอันนี้ต้องยังหันออกคนนี้มาตัววะเว้ตัวบุญยังหันว่าขาดสวยตู้เรสเปคที่ยังไม่พอนี่เราสู้ท่านเอ้าจินนับผู้เลยแล้วสอบยาได้เพื่อสองเดือนแล้วท่านจินนับผู้เขาอยู่ลามีนะถ้าดีเราชิบะเลย อินเดียในงานเยอะจะเลยท้องใจไม่ตีเดี๋ยวพอแล้วอินเดียในงานเยอะจะเลยท้องใจอินเดียลูกแต่งวัยในมันยศสัญญาตาดนาที่ช่องอะไรอินเดียวัยส่วนมาดูกัสจันโรทรดิชันโรส์มาดูจากคนนี้อินเดียลูกมีอะไรแต่งวัยอายุสั้นแต่มีอย่ามาลูกมีอะไรแต่งวัยอายุสั้นแต่มีแต่ยุคลูกมีอะไรแต่งวัยอายุสั้นแต่มีมาดูการีย์ ทฤษฎีการสร้างนี้มาดูมาดูรอไอ้เรื่องอะไรวะเนี่ยมาอันนี้ก็มีกูเสกโคยามะอันนี้ก็มีเบคุนิกูเลยเสกโคไคเมลุสโลชินซูซานดีเรามาเจ้าตนาดีเจ้าละมาดูพาไปเรื่องรู้สึกตัวนั่งงานอันนี้ได้ที่ มีอุตมีเดียวเราทำมาทาบีรู้ศาสนาในงานก็คุณว่ามีอุตมีวันนี้จะดูบาร์เราหน้าไปไหมเท่าไรอันนี้จะวิจารณ์ไหมที่จะช่วยในงานในสโลเชนมีอุตมีอะเจ้าหน้ามาไม่ได้ยาวเลยเจ้าวิจารณ์มาบอกอาการนิสตันโนบาร์เราสัตว์ดัลิบันนี่จะลาลงมามีอุตมีดีสุดนี่รู้ว่ามีอะไรปัญญาไม่ได้ยาวการดู ทฤษฎีของพี่เอ๊ะเราเลวเอ๊ะอินเดียในงานเนี่ยทะเลทุ่งสันงูยศสัตว์ยากะมาพิเศษเช่นลูกอะไรทะเลทุ่งสันอันใดไล่นาบุกย้อนเรื่องงานลูกที่จะกันเอเกย์ทะเลทุ่งสันงูมาไล่นาบุสูไว้บีรอกเจ็ดเดือนเช้าเช้ามาลูกอาเป็นเนี่ยพิจารณาดีเจ็ดละแล้วก็มาเด็กคนเดียวบ้ามาพิเศษเราเด็กกี่สาเลวมาไล่เลี้ยวลูกสิพิจารณาเจ็ดเดือนมาละ มาเชื่อเล่าทางนี้ก็ไม่ก็สับจัตตาร์มีหลังสับเชื่อได้ดูดีเอสไอใช่ไหมเอร่าโก้ที่เนี่ยนี่เนี่ยมีสับยาตาแต่เพื่อการมีสับยาภารีคุณยิบไปไล่ดูสับมีอุตมีดีเช่นนั้นก็จะเส้นไปไล่เดชเส้นมากกว่าเส้นไปมีอุตมาเลยเลวยันเลวยันเชื่อมีอุตมีดีเลวยันเลวยันเชื่อแต่ยามาเช่นนั้นก็อัตโนมัติยานนับเชื่อได้ดูดูเว้ในบางที่เอาที่ discrimination สอนไม่ใช่ควชชาศาสนาไม่ใช่แต่ช่วงอะไรdiscrimination มีอะไรไม่ดีอยู่นี่ชาศาสนาเนี่ยควชชาศาสนาเนี่ยเราติดรู้เท่านั้นมาหูยาสับยามาควชชาศาสนาสอนไม่ใช่อุบลีสุราแต่ข้าเดียนจารุสิอุบลีเยตบ่ฮะโซซายดีเยลูอาเชตันลูวาลาถ้าคนนั้นเลยเปียแล้วจะบอก อินเดียเนี่ยจะเลี้ยงทั้งด้านเสนาฮิสทรีเบกฮิสทอริกเบกกราวน์นี่มันชี้เมื่อส่วนนี้เมื่อตัวพ่อมาบ้าลูกเกี่ยวเลยข้าจ้าตัวอะไรเล็กขนาดอะไรจ้าพ่อบอกเล็กขนาดเมื่อเจ้ามันนี่มาพยาบาลเนี่ยดีอุบลีโลจิมาลงมาบอกแล้วก็อินเดียในงานมาพยาบาลนี่ตัวเจ้าทุกข์ข้ากับสุสานดีดูดีเยี่ยงชี้เชียร์ยาสามยาเจ้าตัวนั้นไม่ได้อุบลีส่วนแล้วว่า พยายามยืนยันเด็กอุบลีสุราอภิธรรมเนี่ยมาดูตัวดันเดียร์เนี่ยมาดูวินิสุราโลอาเดะข้ามาโลดะกันสับโลคอยเรียลิตี้มหัศจรรย์อแมนเดียมหัศจรรย์อุบลีมันเดียมันเดียมหัศจรรย์อแมนเดียมหัศจรรย์ลูกยาเปลี่ยนลูกยาเด็กมหัศจรรย์อุบลีสุราอ๋อแต่การเรียนทุกเดือนมาละเนื้อเวมินเนียกับชูไม่เท่าเด็กแต่ด้วยเรื่องเสียงเราดัง มันรู้ว่าเห็นแบบเช่นเดิมเป็นเช่นไรทำไมอุบลีสุรามันรู้ว่าได้เช่นกันหรือมันรู้ว่าได้เช่นไม่ใช่หรอมันรู้ว่าได้เช่นเชียวไอ้เราอุบลีสุรามันเดียมาบุกกันสักเชิงคานเนี่ยเชิงนิบมาบุดีวิโรอุบลีสุรามันสอบยาอุบลีเดียไอ้ใดเชิงคานเนี่ยเชิงนิโอจิบิโรเสียงดังดังวิโรชั่มันเดออุบลีเดียเพี้ยเดไอ้เราเด็ด reality มาดีด้วยจ้าอุบลีสุราเชนเนกา
Menu naga mai cipu lu, kita la letak aguri di Greci di la, macam macam. Soal tu nale tuan, cipu nale. Siapa mah biasa nak cipu, cipu bau. Dan lima benda mulu korang, no? Siapa ye lima benda mulu korang? Aguri soal, luar dek cipu, di lalu sambil baca. Eram yang sob yang ni nega, mewah tu milih ni pada biro, encah biro, biora mewah, masih u, bawa wau biora masih, terus solo. Eh, kami khusyuk anak-anak milai dia begong ah, ada nama tanggari ni nih mewah milih ni sesayan, perlu sesayan Malaysia sura, dah kini ke Malaysia, ah ye ciri kesana kubeh boh, no? Ye jira kesara kumu, ya sabya matar. Eh, amiud biri ne padalah eh, oh, masauzi, mami yang kau ne, yang lalu sienle, sekarang biawa ni yang kau ne, sekarang biawa lalu sienle, tadi ne biawa lu dilu sulu. Tahu solo, tadi si si ni ya me, tapi lu dilu tadi si bu thara rongso. Yang nori, yang bawa biawa lah. Mereka milih pada dari mana? Oh, kita semua nak, no? Ini aja malu. Siapa naya? Main jaga diri tu, dia utah jaga diri tu. Ya sob jaga, macam jaga sekali itu. Oh, nampak tu? Siapa naga sabiro milih? Siapa naga sabiro milih sekali sih? Yaudah biri ni pada biru, biri ni kama. Siapa ada? Ya sebab ya perniagaan sangat luas. Terida kisah lakukan, sahabat nak kisah. Enau perlu si Maya mana? Surat siapa nau? Ya sebab ya perlu makan. Anak dah menu ini si ini ni, di bawah kau kau mas cawan yang saya panai. Ya sahabat ya, cukuplah dogu, pusohu ya, tuan. Menu bapa kita masai ni, kudia kujo saja. Ye ciri sih, kudia nama kujo sahre. Tiaru dia mian ya ona, senjata mian kujo sah atau jam. Loka mah, memu kadia pandai desi le, piamana memu pandai desi le, kahbadi pandai desi le, lure mah. Kenyasi pukuri, nyasi balik. Terusi mama lagi. Fiau kowe re pukuri. Di karang kemarin sih. Terusi mama saya balik. Minu ini sih ni baru. Seorang yang nanas mire. Belum lupa no bo. Ya sabya ya. Di yoga tuan yang pada bi. Belum lupa no seorang. Ya sabya magera. Sejam ini, sejurim ini, yuk yuk alangu. Mereka jual ni, sungkan senar dan lainnya sahaja dengan nyasarnya. Tapi sejauh ini mana jarak perlu lalui sih. Tapi ini yang naga tahunan ni, jauh. Ini yang naga mah, hujur yau tu abis macamai me, hari. Sanskrit University ni, Pali pamukah ini dia, sungguh. Sungguh raya kajar, tu sahaja nak layak. Kali mana, seulang betul ulung kong tu, tapi dia yaitu layak. Mami aku kong kong yang cuci kong tapi dia teruk teruk ciri. Hello teruk ciri. Barang ni dia doa yang tak ada kajar, pasal masih ada luar jalan, lagi pula luar sini, saya kau kau kena ni dia. Kadang-kadang lekukan lambat aku, eh saya kau mama, kena ni balai, apa ni balai itu dua tay macam awal ni. Ada lalu dua, begini dekade papi lo, topi lo, ni kena tua lo, culeci lo, ini yang hangat terus aku, no? Ada kene kene begini papi lo, topi. Ada sejam ini, siapa langgu, ni dia culek kamera ni,
เออโอมาเตญญายมิชิวดูดิมิชิวเปียดาเวตะเนี่ยมิชิวยีเรเมียวดาอะหลุหลุแล้วสัจจะบริเมยยกยกลองโหบลุหลุดาตรงนั้นโหลซอปฐมาเป้ยเนี่ยตะยีปัดไล่เดะเด้ปัดปี้เดะอะคําอะวุดิเป้ยอะเตสะสะเนี่ยปัดปัดปี้เดะอะคําอะเด้พัดทาเดวากวานนี่ตะแทอ่งไล่นี่อ่งนี่นอกทะตะยีปัดปี้รอตะคําวากวานนี่อ่งไล่นี่อ่งนี่ตะคํานอกทะตะยีปัดเออหลุปัดดาอะปัดป้องบลาวชื่อเนาะซอ 5 ไอ้ตันตลาจี้ลงไปไอ้ตันตลาในมาซีดิซีดิแท้ถ่าได้ตันตลาในมาอะลองค้องตลาในมาที่ยกกะละจี้โหแท้ไปแล้วอปอก็ตะคู่เนี่ยแท้ออกไปแล้วเอ้อน่ะมีเดชุสัจจะบริเมยเนี่ยมาเออนั้นน่ะซีดิเนี่ยแท้ไปแล้วตะชุพะย้าเย ยกกระดองเลยเว้ยไอ้หลุลุบโหลสุบิแล้วชานนามีลูกยัสสะพะยาดายัสสะพะยามาเกเรสกาตะคู่เว้ยปอเนาะมาเกเรไอ้ไตเมยัสสะพะยาเยยกกระดองมีตะโจแก่จ้ะปอดามาปรินิพพานะตุฐิมาป่าเด้พุทธะเยมาจ้าเจ็ดดิปอนอกตะคู่ล่ะปรินิพพานมะสั่นเงยัสสะพะยา ตุปัฏฐายีเนี่ยปัตตะบีပြောခဲ့တဲ့စကားတစ်ခုရှိတယ်။မဂ္ဂင်၈ပါးသင်္ချာရှိတဲ့သာသနာမှာတောတပန်သေကရာကအနာဂညာနာဆိုတာဖြစ်နိုင်တယ်။မဂ္ဂင်၈ပါးမရှိဘူးဆိုလို့ရှိရင်တောတပန်သေကရာကအနာဂအဆင့်ကိုရောက်နိုင်တာမရှိဘူးတဲ့။ယေကြည်တော့ကမဂ္ဂင်၈ပါးအကျင့်တရားပဲဆိုတာ။အဲ့ဒီမှာမြတ်စွာဘုရားမှာခဲ့တဲ့စကားလေးတစ်ခုက อิเมสะอุปัฏฐะไภคุตัมมาวิหะริยังอัตตัญโญโลกออรหันติอัตตาดียันนี่มรรคสิบาอัจฉริยะโกไรแลจิ่มเเม่ตุญญาโกแลฮ้อเปียวปิ่ดจิ่มติเเม่เนาะโกไรแลจิ่มญาโยโกอัธุเเม่โกไรจิ่มเเม่อไตเเม่ตุญญาโกแลจิ่มญาโยโกอัธุอ๋อฮ้อเปียวปิ่ดกองกองหนีจะเเม่สุโลชิยโลกะมายะหันนาสุราไม่ใส่ต้องมาวุโลดิสกาไลไม่จาตออาชิ สรุปแล้วก็ถ้าแม้กิ่งชิบาจิ่นนี่เนี่ยยะหันน่ะไม่ใส่ต้องมุซอแม้กิ่งชิบาไม่จิ่นลูกยะหันน่ะไม่พอดาบ่ดิโลเดชะยะล่ะบ่เนาะแม้กิ่งชิบาก็อมันตันอมันตันจิ่นจะโยโกอัธุณีจะมั้ยสรุปရှင်โลกะยะยะหันน่ะนี่ไม่ใส่ต้องနိုင်มาบุโลเนี่ยสอบยาดิก็ก็ดาตาธนารอฉิณีเดอไตน่ะตะคู่ยินย้อมไปแล้วเปล่าเลยสกาดาแล้วพุทธะก็เลยมาจาได้สกาตะคู่ นอกจากชานนาโกมาจาได้สกาละคุชิอนันตะเนี่ยงาไม่ရှိတဲ့နောက်မှာမင်းတို့อ่ะတွေးမိကောင်းတွေးမိကြလိမ့်မယ်ရသော်ဘုရားစကားတော်တွေဟာခေါ်ပြောတဲ့ဆရာမရှိတော့ဘူးရသော်ဘုရားရဲ့ဒီခေါ်ပြောခဲ့တဲ့တရားတွေဟာခေါ်ပြောသူပုဂ္ဂိုလ်မှာကျင်းသွားပြီးတော့တို့မှာ ကောင်းဆောင်မဲ့ဆရာမရှိတော့ဘူးလို့မင်းတို့တွေးပြီးတော့ဒီလိုဝန်နေကောင်းဝန်နေလိမ့်မယ်တဲ့အဲ့ဒါလိုဝန်နေဆရာမလိုဘူးတဲ့ဆိုပြီးတော့မြတ်စွာဘုရားပါဟောခဲ့တော့ဆိုငါဟောခဲ့တဲ့ဓမ္မတွေငါပြည့်ညတ်ခဲ့တဲ့ဝိနည်းတွေဟာငါမရှိတဲ့နောက်မင်းတို့ရဲ့ဆရာတွေပဲလို့ဒီလိုဟောခဲ့တယ်နော်ဆိုလိုတာကငါဟောပြောခဲ့တဲ့တရားဓမ္မအတိုင်းကျင့်ကြံနေရတယ်ငါဆုံးမတဲ့ဝိနည်းအတို
ที่ที่อารอดีฮะที่โน้ตเสียอะไรไปเลยยังสามอย่างเอ้อที่บูรณะว่าเราเพื่อสิ่งเดียวเราอาวุธจะกางเนี่ยอาวุธจะกางเนี่ยสิ่งตามมาโลกีเพื่อสิ่งเดียวสุดที่นี่กางตรงเดียวไม่ใช่เราดูสิเราต้องกางตรงเดียวเด็ดเดี่ยวละเฮียเย่ที่บูรณะว่าเราเพื่อสิ่งเดียวเฮียไม่ใช่เรื่องนั้นมาเฮียอยากดูสักคนในปกุศลเข้ากันละ
พระญาติรู้สักขันธ์ในบุคคลชีวุโอ้คริสเตียนตาดนาสุโลชินปุญญามินีปฐมาปุญญามินีไม่ใช่ดุริยาปุญญามินีจัดนะเนาะที่มาปฐมาพระญาติไม่ใช่เราสุดุริยาพระญาติรู้จัดทำชีวุข้าวต้องเตลลุ่มยังเออพระสัพพะญาติปุญญมาข้าวต้องไม่ยุ่ยเกี่ยวปุญญูข้าวต้องนี่เนี่ยทายกันเราสุดธรรมะก็เป็นข้าวต้องนี่เนี่ยทายกัน แต่ยาธรรมะที่เป็นเนี่ยเสียถ้าอารมณ์ตัววัจจะอารมณ์ตัววัจจะข้าวต้องทายกันลูกเชนตัวเล็กข้าวต้องพิจัยเด็กอะไรข้าวต้องพิจัยเด็กส่วนอันนี้ป้ามุริลามาเวลทำอยู่ว่าตู้ยี่เชนไงยี่เชนเนี่ยสวีโรลาจังอากูรู้ยังสวีโรงาฮ่องกันเลยที่ยามินุเอเสียเวลุสโรที่ที่ยาได้ไรน่ะบุเบชีเจ้าเนี่ยข้าวต้องยุ่ยเสียมดูโรที่สิกา พยากรณ์เองว่าเจนี่ฮอกเกอร์ชีเดียวธรรมะปฏิทินธรรมะปฏิทินธรรมะอุดมังกาอุดมังเมนูย้อมมาปฏิทินโตธรรมะปฏิทินงาตุยเลยธรรมะอุดมังเวกันนี้ไม่ใช่ในปฏิทินหรอกฮอร์ทากันได้ใช่ไหมธรรมะพยากรณ์เองว่าธรรมะอุลีซาธาราพิโนจักที่เดียวกูเชื่อลูกพยากรณ์ได้พยากรณ์ลูกที่เดียวกูฮอร์ที่เดียวกูได้เป็นไรหน้าบุเวยี่ชีเดีย ถ้าเช่นนั้นนะครับยศอบยังมาทางเดียร์สกัดคุ้มเองก็ยศอบถ้าจะมาลุยศอบยังตาดนารมาเตยารมารีที่ท้องนี่อ่ะจูซาจ่ายวายบีมยามันเองมาปีกัดต้องบอกมาพี่วาวาเช่นชาชินเนี่ยมันก็ปีกัดเดียวเขาเบียวในเนี่ยเตียงมาดานเลี้ยงในจาระปกุริชินดี ตัววินีบีร์มาสราลูบีร์กัตโตมงโลยามันเองมันนั่นนั่นสัตว์ติจ้าปูชาบีร์นี่จ้าเรตีนี่จ้าเรกงโลเอเกย์มันเต็นอวุโสโลชินตีเรปกุมิชิโลโสเห็นตาดนาโกยตัวหนึ่งถ้าจะมุลธรรมะเอเมนธรรมะเยจีธรรมะก็ลีบีจ้าธรรมะก็ลีบีจีบาลวะสัตว์ในดีอาบีจ้า สาบิเตนจานี่เดสาบิไนดีไม่ได้มาเยจีเดสุระตัดียาบุเตนเนปกุมมาชีโรบุสโลเชนสาอุชิบิเมลุปถือว่ามาพัฒนาดอกตัวนั้นตาดนาเกวเรสอะไรนะเนาะเกวุยาอัลเวลีเตนเนลุมมาชีบุสเกวตัวบีแต่จะว่าเตนเนปกุเรือเลยอาบิยาเมเตนเตนเอาเลยไปไต่ดอนโนสอบิยาเมเตนนี่เดปกุเรือเลยอาบิปันชอบปิดลูกเชนอาบิ ยามันเองเนี่ยปริยติตาดนะเช่นตอนนี้อ่ะบุรุษวันนี้วัยวัยอาทุจ่ายลีเนทามีดอสอนยังจะพอนั่นก็คือยศวิญญาณเช่นนั้นก็มาเกิดสกัดคุชิเพียงแต่เช็ดออกมายันนี่ฮะทว่าเนี่ยทว่าเช่นยังเอาตัวงาเส้นตัวบุฟเฟ่ต่างเงี้ยเรื่องข้อจัด เอาตัวเองเลยลูกยานุเชนเพื่อนลูกแบบนี้เนาะงั้นเจ็บบ่ไม่สวยเอ้ยลูกอบยานละเอาตัวลูกขอจะบูรณะมาละยาสวิยาก็เป็นสาวกีรีกูจะเป็นสัจจะที่อาฮอบุอิดีเวทนาเมกะอิดีเวทนาโตกุไลตัวเรียกขามาเป็นสาวกีรีอาพยากูเอาตัวลูกขอจะได้เลยยาสวิยาง้าวเอาตัวลูกขอเนี่ย อาเดียรีตีละเอาดอสระฉันดูทาวีร์ขอเลยสักการให้ตั้งเงี้ยให้กองสวยปงจะมีอุปนอเอร่ามิวตั้งเงี้ยสุดเลยได้ยินเนี่ยขอร้องเอาอารมณ์ขอเนี่ยจะลีดซะลีทาวีร์ขอเมงอาเดียรูดียาเนี่ยยาลาวีรูจ้อนเอร่าเนี่ยพัตตาวีมีสับยาฉันนั้นเอามาเกเรกูกันนี่เข้ามาเลยยานี่เช่นจริงตุ๊ดตัดดอกจะยาสีนี่ลงมาเอาดอเอาดอเนี่ยต้องยาเดเร งามสีดอกอุสุโลชีวาจีเรกุโรกะวางเงเรกุโรกะเอาดอลุเลขอนายเนี่ยอายะตมาดูเลขอนายเนี่ยที่ตรงเนี่ยตรงอ่ะไงเงเรกุโรกะจีเรกุโรกะเอาดอลุมขอยาอุสุทายวางเงเรกุโรกะวาจีเรกุโรกะเอาดอลุมขอเนี่ยบันดีอายะตมาลิลิสาจะขอยาเมย์เนาะที่เราตรงเนี่ย อจีก็เงี้ยกูรอนั่นแม่เนี่ยเลยขอรู้ยาเลยเอาดอลลูเลยขอรู้ยาเลยแต่เงี้ยก็อจีกูจะรอบันดีลูกขอยาไหมอ๋อเดลีร์จะขอใครนะ
Pandi sore, dong ame, ayat ama sore, dong ame, lu, ya sabya, di lu majaget. Eru lu majaget biro, sabiro, tika budi ne pada bi, ya sabya, ma marong. Anana ngamsi de na, mangari ga, alu do wadu lu, penuh cinta ba solusi ini, ngapin ya kere, tika bu. Koda anu koda ga, koda sura ade pue wini de kabuki, anu koda ga, ade pue de puti pue de kabuki, ade pue de kabuki de ku, tangari ga de wodu me solution, shukte naine, di uri de ku, pepsen naine de ku, tangari ga oboma, yasabja, de kabuki, chiza ji de ku, ape ya bu. Angezali itu pecen pelu yang itu, di sekarang, senana umaget, dahaga, ini dah mah nyomian sih di sekarang, pengin doa dah, dua bila, no, senama itu, tapi lo nyomian sih dah rongso, ya sebabnya pinya kere, cuti kabul ini ya, kekala alai, lo alu dah pinya dah, tiada alai, lo alu pinya dah sih deh, kekala alai, lo alu pinya dah sih deh. Eri ke masih lo musuh lo sih, di dekat boga, lo lo juga atau mungkin ada yang cipta, ugri sa. Ero dari ku tanggari kat awal dulu sih, penolu yare abolish lo dekor, dekat boga itu, cipta ini ni, pepsen ni, diuri ku pepsen lagi. Eri ugri pepsen kuen, tanggari ku ni sebenarnya beta ni, cok ugri ni pepsen kuen. Sewaktu aku jawab mereka lusin, baca bila apa ni dia dia beri jawab tu. Tapi awak ni dekat aku cuci mereka lusin, poyo dulu dulu ha, yo lema, yo lewari lema, poyo ni pernah si gua mesti, no, ure pernah si gua mesti, ure je. Tuh di kene di dekat aku, baca dah dulu dia beri jawab, alam pernah si ni, pernah dia mengaku kawasi, no. Di ubi sih deh, yurai yara mah tim sana, aku jangan mah saunu yara. Panas sih jeng, aku jangan mah saun silu yara. Yurai yara sih ya. Tuh di lu, di ibu ada kabul ni deh. Tanggari kado waktu lu sih, nuk belu yara, lu yang sabja, mata gede, mata gede. Daga ubi sudi mah konsep ayusan terkuda cipt. Cengkala kongkalo si uri deku, alu alu, abdok dekse tuana si. Ya sob ya hoja thare tiari deh. Di aman tiaru, begin si baru, desa lebaru sa abdok dekse thamusiu. Daya ro dek angwa babi lu biolumia. Sebade uwa jili, desa leba, agni ke desa leba muka ngawar baca dua macam elu, dua si amusiu. Tiba nyawaran, nabalau kita macam, naba percaya melulu lulu mian. No, dong aman kan net bawa dia pilih mian. Tuh ubri kalau pilih mian, tuh piora, no. Ubri kan, adik boleh ubri dia ucap lulu yare, penuh lulu yare, lulu sura sekar ya. Lulu ada ubri dia, tanggari kan dia biro, cuma nainai sura ribe lebe, sulu yare. Tuh tu biasa biasa, tunggal sekalung ye, ati jaro, tanggari ka, nuk becine solusi, ngamsi ke nama tanggari, niat buat solusi, ati buat dekha bodiku, penolu ya bare, lu maluar, tapura ye, macam je sekarang ku, kalau mac, kalau nado ku mata ke daro, baru saja, apa ya ngamsi ke nama ada. Sana sura jahangu, jambat dan biji jahangu, maka. Sana sura, alo di jahat dan dhota dunga, minokan mau sana, minokan sana. Yasab ya ye, minu tenting sosok de, minting emang. Pama burungi ni de, pama sari de, nao bhaji kari de, belu dui buja, minmi suai mau sana lu, jahu jahat. Agar ini dah mimi suai lain mesuai na, mungkin kanan ni nanda wayne ada di sana. Okey,
เมียมีสวยไล่จ้ะที่ได้แบบมะเข้าปูบาเปิ้ลโลไอ้นี่อ่ะนี่เมียมีสวยมองซะဆိုပြီးတော့အမီးကြီးစွဲပြီးတော့နောက်ကလိုက်ရတယ်ဒီတိတ်ပဲမဟုတ်ပါဘူးเนาะမြင်းကိုထင်းထင်းကြောင်းရတယ်ဖះလောင်းကရှေ့ကမြင်းစီးလို့ရှိရင်သူကနောက်ကနေစီးပြီးတော့မြင်းရဲ့အမီးကနေပြီးတော့မြစ်တွေပါနေဖြတ်တဲ့အခါမှာရေတွေပါနေပစင်အောင်မြင်းမီးကိုဒီလိုအပွားနေခိုင်းတာပြောအောက်ကနေတာမြင်းမီးစွဲလို့ကတော့မြင်းကန္နာနဲ
ngày đó rồi đi bồi gì để miệng bị rồi ha đi đi về được lâu vậy nên đi con lai gì là được ao mì rồi phải đứa miệng bị rồi mong rằng lâu tối gì lại từ lẹ mới xíu học xa đấy mà miệng bị rồi mong rằng lâu mà ba ba bu ai đi miệng chơi này mất bạc này tuổi nhớ sao bây giờ này phá bê tổ người ta mà yên đi đấy nhớ sao bây giờ tối này không mà miệng ngủ cà phê à đấy miệng ngủ xa chơi à đấy miệng ngủ thấy thấy sao sao đấy đi luôn đã là xí đã đấy ai lo sợ luôn à Eri sana, tu ba, amit ama mana cide, tuatre donga ngane, siapa lawan ne, ne yau teve ngaye sen deken ne, ne yau teve tuan. Aku mah labi lo luwa ware bo, nama poten suja be ni a labi yaruri yutale jara sen dari godrare leya ni, si mokalan lewe ya ne, si ani bi ni ari wen yulai da tu dua ni am jano, macam apa? Dah ada wawa be mo, lu seiza aida meli. Doctor lah, nama dulu ni yang terakhir ni. Kuma nama pola jalan, nama poten suja beniaga lule lude mo. Tadi aku tanggari um cinyu dua. Piane dia apa? Piane, piane orang dia apa? Dah beli sana. Petangga berdua ma um cinyu dua. Biolu lemi ya? Ya sabya kau biolu lemi ya? Tanggari ya biolu lemi ya? Ado kau ma? Hilu dua le si ni dah. Tua piane lawan aku P A U, no? Yesus roh tua kita sendiri. Hari mama nari tepi roh, ada lu ni dah. Kehian lete maroh, di kong piaya mama bu, ngabis ini nak roh piolo ya mama elu. Yesus yang sana sura, jihangu ngabis itu sienno, jamat janda, miato jam becen lu kilo deh banyak. Jamat jam kaya melu, jamat jam piwa lu siapa nak? Mager, maroh. Sembilan ribu jemaah sura belu biar marungso. Ibu jemaah sura itu cahmu ure. Sana jahan biogena biobesi. Minu bawa biogena biar thalai sesur. Jadi yang jero luar le biar thalai mak kau nan. Si dia. Apa lo bi biom ni dari kau biom kau biar thalai. Hala. Biar thalai biro wajin thalai dia tu aja. Tuwa tu si angge biro piangkat lah. Enak ibu jemaah lo kor. Kalau siapa nama dia ni kan, siapa ni bang sambil orang sana doa biro, jemaah orang kadek kawan, tu kan murang leh doa resui. Siapa nak, ya sob ya kan masih doa nak angin ni ada teme, tanggari kawan tu cina itu resui, tu si senye doa lepas, no? Eri nama siapa nama si kat dia ada mari, madan naik biro, yang nak cipta le, sana doa atau dansa sih, no? Abai no yang nak cipta. Era sana yang ane pada biro, ya sahaja dah pukul dua dia ok, macam ada sekarang. Alu, ya boleh macam jadi ni, kuce ini, aku tiang seneng muzik. Nauta, nausum macam sekarang ro, eri naudom ya sahaja, lewa sekarang ni, horan dia horan, lewa mesir orang nausum sekarang. Handa dari begitu, aman dia minggu, wajar aman tingkara, apa madi nak tambah dia. Sulurah, ya sahaja, langsung mager dan sekarang keluar baru sih, wajar aman tingkara. Kalau sejen kalau ni mah, mada tak. Tingkara alu sulah, jauh mama, miti biru, cepat ni deh, bawa dia mana ni tingkara. Kuiru dulu ya dah, kena ngapa? Saya saya cawan ibu mertua. Yang solusi kan saya udup ahara. Kan yang sudah dah sini, saya yang sudah dah sini, guru yang sudah dah sini, ahara yang sudah. Eri cawan lima cawan sudah yau dia ada. Di cawan ni kan pih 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 cara ya perlu tengkar. Nanti hari cara si, mesti saya sura biasanya saya ayam sone kama polar. Jadi saya sura atangnya nane semua polar. Atangnya nadi cawan dia biasanya. Di amian ayu ni cawan dia, hari cawan dia hari bawa mah, mi TV lo pola deh, hidup awak deh ya, terus solo lah, no?
Then kara dia mana ni? Alu cawu mana midi biru pida. Perasa tu bukan cime soalnya. Dasi tu dasi ni ada. Soalnya aku di leyan leya, bebo mana midi ni dong so. Leya se bebo mana midi. Leya se dah apa tau dora ni lebih ni bahasa dong. Leyan piao mana dora mula. Piao dora. Then kara so, ada mula piao lah. Cawu tu aku soal midi biru ni lah. Aku kongi tu dulu, dia nak biar tadi. ไทยไหนเนี่ยเอากระจังเงินสิโรไทยเนี่ยจังเงินนี่เปลี่ยวจ้าตัวเลยสิไม่ต้องทำไทยเนาะแต่เราไม่ติงคาราบอ่ะอารมณ์ติงคาราดีจีบเสียเสียอาจารย์ที่อะไรก็ชอบบันทารุขันนี้ทารุยัดดีเนี่ยอะไรอย่างนี้จีบก่อนเนาะอาจารย์ที่อะไรเปลี่ยนตัวนั่นเนี่ยเดี๋ยวนี้ก่อนเนาะเปลี่ยวจ้าเปลี่ยนสิ่งต่างๆเอร่าจะว่ามีสัตว์อย่างวัยธรรมติงคาราติงคาราสุดเลยทว่าวันที่อะไรยุติหน้านี้อารมณ์วัยธรรม จะได้แต่บางสิ่งเด็ดคู่มันไม่เอวตุ้มยาตาตาโกโก้เลยเปลี่ยนจีบเหตุนั้นเราเนี่ยก็เลยว่าเราอายุดีสิเดล่ะสิเราเนาะเหตุเราอายุดีคงทรงเอวีแต่พี่พี่เนี่ยแต่ยังใช้กงตัวนั้นมาหูแต่พี่พี่ยังกงนี่นะเนาะแต่พี่พี่ยังกงนี่นะรู้สึกว่าคนไทยเนี่ยอุดรอะไรมาหู นี่เส้นเนี่ยมีสักกันเป็นสักกันตัวนี่ละโอนี่ละมีละเอออุ้งไปกูเปล่าเนี่ยละทุกทศเปลี่ยนนี่ละอ่ะหรอสักกันมันละเปลี่ยนไปแล้วนี่ละทุกทศเราจะเปลี่ยนสาธุอะไรดูได้ก็ปีเดียวสุดละดูอ่ะเอาไม่เนี่ยกันเลยดูไปดินเลยดูไปเลยดูเทนมาเราก็ปีเดียวจีบก่อนเนาะยามาตาเช่นนี้มาก็ปีมาหูเนาะดูได้ยังไม่ก็ปีเดียวจีบก่อนเนาะ เสียมาครับพี่เราตัวบีอารมณ์ก็ปีเดียวจีบเจียนเด็กคนนี้อยู่ดีเนี่ยเป็นอาจารย์ก็ปีเดียวจีบก่อนเอรุลวัยธรรมะพี่สิ่งใดแต่ว่าสิ่งนี้เลยเอริพี่สิ่งนี้ได้เด็กเป็นการมันเนี่ยพี่สิ่งใดแต่ว่าสิ่งนี้ที่มีอะไรทุกวันไม่ใช่วูเอรุดีวิโดรุบาลวามารุนส์อับมาดีนัตมาดีธาเนี่ยมันมีมันเลยอ่ะบาลวามเมื่อสุนันต์ติธาจายาเมย์ที่รู้สึกนะ ไม่เนื้อเสียงอะไรหรอกลูเรศอะไรที่พี่จีดว่าอะไรสุดละตัวดูจีรามาหกูกูสิกาบารียูดว่าอะไรสุดละอาบารียูสองดว่าอะไรเอออารียูสองดว่าอะไรอัตเตียูสองดว่าอะไรที่พี่จูดว่าอะไรอะไรกันเนี่ยพี่กูดว่าอะไรที่พี่มันเนี่ยกันเนี่ยดินเนี่ยยุกกะจ้าดว่าพี่เราเนี่ยกันสุดที่เดจ้าดว่าพี่สุดเลยฮะดูที่พี่อัตเตียเนาะอัตเตียกันเนี่ยที่พี่จูดว่าอะไร ที่ดูยังคงอาริเลปาตัวเลยอารมณ์เอเชงกงได้เชงกงได้ดาริบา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 ตัวมีรู้เราสมาเราว่ากงสมตัวเลยเส้นที่ยาวตัวมาเลยเพียงในมีเลทอนได้ชีบอเพียงในมีเลจีนี่เราอ๋อเลี้ยงในชีนี่เราเลยเดียวเลยเอริเลี้ยงในยาบาริอุสาบีนี่เราสูเพียงสิโอเลสาบีนี่เลมิจาโอเลสาบีนี่เลมาละ เราสงสารเราพยายามสิเล็กกงตัวบีมีซาเล็กกงตัวบีสุภาพเช่นเดียวกันยิ่งตัวเอ็ดอะไรก็เจอละวัยธรรมติงคาเอ็ดอะไรก็มันยิ่งกินเราเลือกเสียชีวิตเราจะไม่รู้พวกเราไม่สว่างมาจากอะไรเช่นเอ็มดามะเลี้ยงเนี่ยสมชีบาร์เลยวัยธรรมติงคาอัปปมาดีนะอัปปมาดีอัปปมาดะสุระอาโกอัปปมาดะลูกขอรารู้รู้สึกคุดูเขา ดูเด็ดเป็นมันไม่เนี่ยดูเจ้าปมาระสุดะกรรมกงอายุนี่สิวายกิสารีโลกิสารีนิสิงกิสารีมีดาจุกิสารีเรามาเรื่องสิ่งนิมยบีรอคุดูเดียมาลบเช่นละอ๋อลบยานี่ละจ้าปมาระลูกขอนปมคุดูกรรมกูลบเช่นเนี่ยมีสุรุษินทร์จ้าปมาระลูกขอนปมเนาะ เอออัปปมาระสุดเลยตัดทีเดียวคุดูดิลบเช่นเดียวโจซาอัตโตจามะเราสูงไม่เกินสิบบาทเช่นเดียวเช่นเดียวกูอัตโตเช่นเพื่อตอนนี้เอาเสียงกันดูกันอย่างนี้ในบัญชีเราไม่มาพิวออกมาเช่นเดียวกูซีกูซีตัวจามีโบราณยาสอนเยอะมาจ้าเช่นเดียวแต่งไรหนักเช่นเดียวในจ้าบาซีกงดี ไม่ได้ป่วยอ่ะตัดวามยาสวาเลียงกว่าสังฆาจาวาสี
Sajavase Hidaye Jam Tungapsham Hinjan Javase Hidaye Jam Tungapsham Hinjan Javase Sese Jamma Chana, Doya Sandapi Vade, Sese Jamma, Sichana, Doya Sandapi Vade, Damodaram Bivetava, Vida Dave, the Buhada, Azaramara Divao, Nivanam Yandu Taro. Tamodaran lava dota moa se tau kebjoji e te asego. Iwe dua wanda shimpia tau jaya na jaya gonoja. Vida da vipusa nyendau kileta se tau putamiarodi. Tabugata pincha betwin jibetin the ghetto. Kinsen limpia vimea om pepsha agoni. Hondu sensibatu pija vase gondari. Asaramara ojinle kwa, najinle kinti jinle shinta ato. Tidiva ungilita upukhati kinyaya sipshipi chato. Deva naniva ugo ibyurodo. Paro diya chikin sikam vinyat duro di miyaro di. Jandu parami asinsem yinde miyue. Malay bonde sayo do mujabase gondadi.